嘿，仰都無人哦，係毋係下班了啊？哎喲，看你騎到恁慢啊，人都走忒了啦。 難怪𠊎，𠊎早就喊遽兜仔啦，傻傻傻傻。 啊，麼人喊你騎到恁慢啊？ 啊，阿公阿婆，愛𠊎𢯭手無？ 人下班了啦，𠊎下二擺再來啦，好無？ 𠊎下山恁麻煩呢。 啊，無要緊，無要緊，交分𠊎啦。來，這片請，這片請，來。 麻煩了。 毋會，毋會，來。阿婆，這個車牌係愛報廢係無？ 係啊。 哦，該坐一下仔哦，跈等就好。蘇丹，麻煩一下，這個車牌愛報廢。 好。 阿婆，該車牌仰變形做恁仔呢？ 發生車禍啦，歸台車仔吼，都撞爛忒了。 該日𠊎係講無喊佢哦，也毋會發生這種事情。都係𠊎害著佢，都係𠊎害佢啦。 愛騎車仔有才調，就莫分人開罰單。明知自家無駕照吼，毋肯騎。來啊，也用種出來个孫仔啦，結果係恁樣啦。這罰單哦，你就自家想辦法啦。哼。去考駕照啦。哦，這個分你拿去繳罰單吼。順續仔，摎阿婆繳這稅單。啊，拿去啦。細義哦。 阿婆，等𠊎轉來食飯哦。 好，阿婆等你哦。喂？啊？仰會恁呢？等毋到孫仔轉來共下食夜，僅好吞下生命無常个領悟。阿婆又長又沉个皺皮，原來係記起想孫仔个思念。係講該央時， 該日𠊎係講無喊佢去哦，也毋會發生這種事情。站長，請欸。 來，請坐。若个建議當好，就你來擔任偏鄉服務計畫个主辦人啦。 多謝站長。 該跨機關个部分呢，就由其他个組員分頭去聯絡。 好，𠊎知咧，𠊎這就去。 好，麻煩了。該這下呢，𠊎兜請各位同仁來報告一下，偏鄉服務計畫个進度係仰般？該地點尋好了無？ 地點个部分哦，目前還愛再過摎鄉公所做確認。 好，該其他機關聯絡到仰般呢？ 站長，有兜機關反映人力毋罅，配合可能有兜困難。 著啊，乜有人講哦，驚效果毋大，可能還愛重新評估哦。 山區交通無方便，驚該兜老人家無想愛出門。 啊，𠊎做得提供接駁車。來，麻煩一下。站長，這路線圖摎時間表。 好，𠊎知大家在執行方面呢，有當多困難，乜有當多个疑惑。毋過，𠊎等相信，只要有一儕人試著有需要，就有𠊎等努力个價值。承蒙啊，承蒙你兜來哈。 辛苦了，恁仔細。 啊，承蒙，承蒙，承蒙， 恁仔細， 承蒙來參加哈。 站長，今晡日大家準備當多資料呢。 著啊。 啊，恁仔，辛苦了，承蒙你兜來𢯭手，來這片， 歡迎，歡迎，好，來，來，來。 歡迎，歡迎啊！ 歡迎，歡迎。 細義，細義。 好，來， 細義哦，來哦。 來，恁仔細啊。 來。 來，來，來。 細義哦，𠊎兜服務櫃台在該片。 來，來，來。 細義哦， 歡迎，歡迎，來，一邊請，一邊請哈。 細義哦。 承蒙你兜吼，摎方便帶到𠊎兜這片來啦，恁仔細。 毋會啦，應該个。 恁仔細，站長，恁仔細。 應該个。 阿公阿婆，𠊎做得開始辦了哦。來，喲，這片有衛生所、社區，這片， 好，有需要請過來，請過來哈。 鄉公所、戶政事務所在面前哦。好，來來來，細義哦，細義哦。